1924년 영국 총선 5040 30 2010에 046.8% 33.3% 17.8% 1.2% 0.2% 0.2% 0.1% 보수당 노동당 자유당 틀 정당색 영국을 확인해 주세요 틀 정당색 영국을 확인해 주세요 신페인 틀 정당색 영국을 확인해 주세요 득실표율 1923년 선거와 정당별 득실률 비교 1086420 246810에 1이 플러스 8.8% 플러스 2.6% 11.9% 플러스 1.1% 플러스 마이너스 0.0% 플러스 0.2% 플러스 0.09% 보수당 노동당 자유당 틀 정당색 영국을 확인해 주세요 틀 정당색 영국을 확인해 주세요 신페인 틀 정당색 영국을 확인해 주세요 틀 선거도표 정비 틀 선거도표 워텅 알트 에르겜니스 니커 100% 틀 선거도표 정비 1924년 영국 총선은 보수당의 공격으로 맥도널드 내각이 실각하자 다시 치러진 총선으로 노동당의 집권으로 인해 공산주의 확산의 의협을 느낀 자유당 지지자들이 보수당에 투표하면서 보수당이 승리하였다 정당별 의석수 정당 득표율 시청해 주셔서 감사합니다